윗집 발소리 때문에 잠 못 이루는 밤, 화가 나서 당장 올라가 따지고 싶으신가요? 잠깐만요. 욱해서 쓴 쪽지는 오히려 이웃 관계만 망칩니다. 이럴 땐 AI에게 고3 수험생이나 아픈 가족 같은 구체적인 사정을 이야기하고 슬리퍼 착용 같은 대안을 제시해달라고 하세요. 상대의 마음을 움직이는 정중한 편지 한 장, 층간소음을 해결하는 가장 지혜로운 방법입니다.